আমি একজনে বন্ধ করলে অইতো নায় রে বাবা, বড় লোক অকলে গাড়ি ভরি ভরি ইফতারি দিরা বেটা, আর অউ দিয়া না আমরারে ফালাইছইন বিপদো। বড় লোক ছোট লোক ব্যাপার নায়, ইফতারি দেওয়া বন্ধ করউক্কা। কইরায় তো রে বাবা বন্ধ করতাম, কিন্তু ইন্তাজর ফুড়ির লাখান যুদি আমার ফুড়িও সংসারো নির্যাতিত অয়, ইখান কে দেখবো বেটা? ও চাচা, সমাজ আছে রে বা, আর আইন বলতে তো একটা কিছু আছে, তারা ইটা দেখবো। বুঝছি রে বাবা, ইতা নীতিবাক্য হুনিয়া রে বাবা আমার লাভ অইতো নায়। আমি গিয়া দেখি আমার ফুড়ির বাড়ি ইফতারি দেওয়ার কুনু ব্যবস্থা করতাম পারি নি। ও দেখছো নি জাহাঙ্গীর ভাই, ইতা মানষরে কিলা বুঝাইতাম বাবা? আচ্ছা, আও, দেখি কিতা অয়। আও। ওই, ওই, এরারে আর বুঝানি যাইতো নায়। আমার বাবা কইছইন, তুমারে গাড়ি ভরিয়া ইফতারি দিবা। এই, তা তো নৌবা। কিতা অইছে বে পাগলি? এই, পাগলি কারে কস? তুই আমারে ইফতারি দে না, তুমার জামাইয়ে মারিলিমু। 10 বছর আগে জামাইয়ে তোরে মাইরা পাগল বানাইয়া দিলাইলো, অনে তুই জামাই পাইলে কই? আমার জামাই আছে, তুই আমারে ইফতারি দে, তে আমার জামাই মারতো না। বিয়াক্কলর বাইশে কুড়ি, এ সিতাই, আমারে যাইবার দে, আমার ফুরির বাড়ি ইফতারি দিতে গিয়া আমি কুত্তার লাখান দৌড়াইরাম। এই ইন্তাজ আলী, কুত্তার লাখান দৌড়াস কেনে? কর্জ তুকাইরাম বে, ঋণ তুকাইরাম, ফুরির বাড়ি ইফতারি দিতাম। বড় ভালা অইছে, তোর ফুরির বাড়িত নানি ইফতারি দিলে আমার জামাইর বাড়িত দিলাইস ইফতারিটা, আমার জানখান বাঁচবো। আচ্ছা, আচ্ছা, দিমুনে, দেখি পথ ছাড়। পথ ছাড়তাম না, তুই আমারে ইফতারি দে। ও কিতা কইবে, অনে আমি কিতা করতাম? এ মাইনে লেউরি, আমার পথ ছাড়। তুই এক কাম কর, তুই আমারে ইফতারি দে, না তে আমারে তুই বিয়া কর। কিতা একটা মাত অইলো নি, আমি তোরে বিয়া করলে কিতা অইবো? তোর লগে বিয়া অইলে নানি, আমার আর ইফতারি দেওয়া লাগতো না, আর তোর লগে সুখে সংসার ঘর করমু। দূর যা, দূর যা, রাস্তা দে। এই, তুই আমারে বিয়া করিস না। বিপদে কুনুগুরে পাইলাম না। আমারে ইফতারি দে। ফকিরানির ফুয়া, ফুরি দিলাইছে বিয়া, ইফতারি দিতো পারে না। অত কথা কই, অত গালাগালি করি, ইতার লাগে না। আসসালামু আলাইকুম চেয়ারম্যান সাব। ওয়ালাইকুম আসসালাম। কিতা খবর রে? কিলা চলরে রে? খবর বালা নায় চেয়ারম্যান সাব। রোজদারি দিন, বড় কষ্ট করি চলরাম। কিতা করবায়? কাম কাজ করো। আর আল্লারে ডাকো, আল্লায় এমনেউ চালাইবা। কাম কাজ পাওয়া যায় না চেয়ারম্যান সাব। এর মাঝে রোজার মাস তো, কেউ কাম কাজ দেয় না। সবতাউ বুঝিয়ার রে বাবা। তো রোজার বাজার উজার করছো নি? জি না চেয়ারম্যান সাব, এবার বাজার উজার করতাম পারছি না। হ্যাঁ, পারছো না, নায় নি? এক কাম করো। অনো টেকা আছে 2000, বুঝছো নি? বাজার হাট করো, আর কাম কাজ তুকাও। দোয়া করি চেয়ারম্যান সাব, আল্লায় আপনার বালা